హలో ఎవ్రీవన్, వెల్కమ్ టు క్యూజిన్ క్వీన్. పొటాటో అండ్ స్వీట్ కార్న్ ఇష్టపడని పిల్లలంటూ ఎవ్వరూ ఉండరండి. సో ఈరోజు ఎప్పుడులా కాకుండా చాలా డిఫరెంట్గా పిల్లలకి నచ్చే విధంగా పొటాటో అండ్ స్వీట్ కార్న్తో పొటాటో స్టిక్స్, అలాగే మనకిష్టమైన షేపుల్లో ఎలా అలా చేసుకునేలాగా ఒక మంచి పర్ఫెక్ట్ ఈవినింగ్ స్నాక్ ఎలా చేయాలో చూపించేస్తాను. దీనికోసం ముందుగా 2 పెద్ద బంగాళదుంపలు తీసుకుని ప్రెషర్ కుక్కర్లో 4 విజిల్స్ వచ్చేంత వరకు చక్కగా ఉడికించుకోవాలి. ఉడికిన తర్వాత వాటిని ఈ విధంగా పొటాటోస్ పైన ఉన్న స్కిన్ని తీసివేసుకోవాలి. ఇప్పుడు ఒక గ్రేటర్ తీసుకొని ఈ ఉడికించిన బంగాళదుంపల్ని ఈ విధంగా గ్రేట్ చేసుకోవాలి. లేదంటే మీ దగ్గర గ్రేటర్ లేకపోతే కనుక మనము మ్యాష్ చేసుకున్నా కానీ సరిపోతుంది. ఇదిగోండి, ఈ విధంగా తురుముకుని పెట్టుకున్న ఈ బాయిల్డ్ పొటాటోని ఈ విధంగా ఒక బౌల్లోకి తీసుకొని దానిలో 1/2 టీ స్పూన్ ఉప్పు, 1 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ జీలకర్ర పొడి, అలాగే 1.5 టీ స్పూన్ ఆమ్చూర్ పొడి, వీటన్నిటిని వేసుకుని చక్కగా కలుపుకోవాలి. ఇలా కలిపి పెట్టుకున్న బంగాళాదుంపలో 1 కప్పు స్వీట్ కార్న్ కూడా తీసుకోవాలి. అలాగే 1 కప్పు బియ్యం పిండిని కూడా తీసుకుని వీటన్నిటిని ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో 1 కప్పు గోధుమ పిండిని కూడా వేసుకుని మరలా ఒకసారి వీటన్నిటిని బాగా కలుపుకోవాలి. ఇదిగోండి, ఇలా చక్కగా ఒక ముద్దలా వచ్చేంత వరకు కలుపుకొని దానిపైన మూత పెట్టి ఒక 10 నిమిషాలు పక్కన పెట్టుకోవాలి. 10 నిమిషాల తర్వాత ఇదిగోండి, మనం ప్రిపేర్ చేసుకున్న ముద్దలోంచి కొద్దిగా తీసుకుని ఈ విధంగా స్టిక్స్ లాగా మనము రోల్ చేసుకోవాలి. ఇది చేసేటప్పుడు కంపల్సరీగా చేతులకి ఆయిల్ అప్లై చేసుకోవాలి. లేదంటే కనుక మన హ్యాండ్కి ఆ పిండంతా కూడా అంటుకుపోతుంది. సో ఇలా ఆయిల్ రాసుకొని చక్కగా మనకు కావాల్సిన షేప్స్లో వీటిని చేసుకోవాలి. నేనైతే ఇక్కడ పొడవుగాను అలాగే రౌండ్గా కూడా కొన్ని చేసుకుని పెట్టుకున్నాను. ఇలా మనకు కావాల్సిన షేప్లో చేసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక కడాయిలో డీప్ ఫ్రైకి సరిపడా ఆయిల్ తీసుకుని అది బాగా మరిగిన తర్వాత స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని ఇప్పుడు మనం ప్రిపేర్ చేసుకున్న ఈ పొటాటో స్టిక్స్ని ఒక్కొక్కటిగా వేసుకోవాలి. గోల్డెన్ కలర్ వచ్చేంత వరకు వీటిని ఫ్రై చేసుకోవాలి. ఇవిగోండి, ఒక 3-4 నిమిషాలకి చాలా పర్ఫెక్ట్గా గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకుంటే సరిపోతుంది. మనం ఇందులో వేసుకున్న స్వీట్ కార్న్ పైన చాలా క్రిస్పీగా అండ్ తింటున్నప్పుడు ఒక్కొక్కటి బయట తగులుతూ ఉంటే చాలా కమ్మగా కూడా ఉంటుంది. అంతేనండి, చూసారు కదా, చాలా ఈజీగా అండ్ చాలా సింపుల్గా పొటాటో అండ్ బేబీ కార్న్తో ఈ ఈవినింగ్ స్నాక్ చాలా టేస్టీగా ఉంటుంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.